พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้านต่างๆ ต๋ามวัดวาอารามจุ๊ตี้จุ๊แห่ง พร้อมกั๋นนี้เจริญปอนสาธุชนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบมาปะ มาเตสน์เตสนาหื้อสาธุชนญาติโยมได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ก็เป๋นประจ๋ำกู้คืนเช่นเดียวกั๋น ต้องขออนุโมทนาขอบคุณกับทุกท่าน ญาติธรรมกู้คู่กู้คนเน่อ ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด พร้อมกับได้ติชมโทรศัพท์ เข้ามาอู้มาจ๋า มาสนทนากั๋นในต๊ายรายการก็ดี และบ่เต้าแต่นั้น ตี้สำคัญยิ่ง กราบขอบพระคุณกับต้านเจ้าผู้อำนวยการทุกสถานี เจ้าหน้าตี้ ช่างเทคนิคทุกท่าน ตี้ได้อำนวยความสะดวก ดูแลก๋านกระจายเสียงสู่ญาติโยมในเวลานี้ ปะกั๋นวันนี้ก็เกิ่งสัปดาห์แล้วเนาะ ก๋าลเวลา วันเวลาผ่านป๊นไปโดยความรวดเร็ว โดยบ่รีรอ บ่รอรีใผ แล้วก็เวลานั้นก็บ่ฮักเบี้ย บ่เยียมแคม หื้อเต้าเดียวกั๋นหมด บ่ว่าจะอยู่ในฐานะใด เพศใด วัยใด ก็ได้ 24 ชั่วโมงเต้ากั๋นหมด สุดแล้วแต่ว่าเฮาจะบริหารเวลาใน 24 ชั่วโมงนั้นจาใดพ่อง จะแบ่งสรรปันส่วนกั๋นจาใด ฉะนั้นญาติโยมตังหลาย หื้อพยายามจัดสรรปันส่วนแบ่งเวลาเน่อ แบ่งว่าเฮาจะเยียะหยังเวลาใด จะไปตี้ไหนพ่อง จะไปมัวกะอ้างบ่มีเวลา ในด้านก๋านสร้างกุศลคุณงามความดีก็เช่นเดียวกั๋น จะไปเมากะปัจจัย จะไปเมากะก๋านกะงานนักล้ำไป พักผ่อน ป่อยวาง ปลดโป่งเหียพ่อง ก็จะนำปาหื้อสุขภาพจิต สุขภาพก๋าย เฮาจะได้อยู่ไปเมินๆ ร่างก๋ายเฮาก็เหมือนอย่างรถอย่างราง ถ้าไปค้ำไปเข ไปใจ๊นักเกินไป มันก็จะหลุ จะคร่ำคร่าไปก่อนวัยอันควร เฮาจะหันว่าปัจจุบันบ่มีแต่โรคภัยไข้เจ็บเข้ามานัก ถ้ายิ่งเฮาบ่ดูแลสุขภาพร่างก๋าย เมากะก๋านกะงาน บางพ่องเลิกก๋านเลิกงานแล้วยังบ่เลิกเตื้อ เอาปิ๊กมาบ้านมาจองตวย เดิ็กเดิ่งเกิ่งคืนก็มาเครียดมากึ๊ดเรื่องก๋านเรื่องงาน อันเนี้ยก็จะทำหื้อเป๋นก๋านบั่นทอน ก็เพราะฉะนั้นก็หาโอกาสเวลาพักผ่อนเข้าวัดฟังธรรมปฏิบัติธรรมกั๋นพ่องเน่อ ยิ่งช่วงนี้เป๋นช่วงเข้าพรรษา ผ่านไปละ 2 วันพระ 2 วันศีลแล้ว ก็พยายามหาโอกาสไปวัดไปวา จะไปรอเฒ่าแก่ เฒ่าชะแลแก่ชรามา บางพ่องก็รอก่อนเนาะ บ่แก่บ่เฒ่า เรื่องวัดเรื่องวาเป๋นเรื่องคนเฒ่า อันนี้กึ๊ดผิดถนัด เรื่องปฏิบัติธรรมนั้นเป๋นเรื่องของทุกท่านทุกคน ทุกจั๊นวรรณะตี้จะต้องเอาปฏิบัติ บ่ใจ้เป๋นเรื่องของผู้เฒ่าผู้แก่อย่างเดียว บางพ่องก็อาจจะอ้างว่ารอหื้อแก่หื้อเฒ่า เฒ่าแก่มาเจ็บแข้งเจ็บขา ปวดหั้นปวดนี่ โรคภัยก็คอยเบียดเบียน ยิ่งปัจจุบันนี้ซ้ำยิ่งโรคนัก กำเดียวก็อันนั้น กำเดียวก็เป๋นนี่ มีสะปะสะปันเน่อ จะไปมัวเมาประมาทในชีวิต แบ่งวันเวลาพักผ่อนอย่าพ่อง บางตี้เกยอู้หื้อฟัง เสื้อผ้านุ่งห่มตึงวัน บ่ซักบ่สี มันก็เหม็น ตั๋วเฮาก็เหมือนกั๋น เฮาบ่ปฏิบัติปัดปู จิตใจ๋เฮาบ่ได้ชำระ บ่ได้ขัดสี มัวแต่มีแต่โลกธรรมครอบงำอยู่หั้น มีสุขมีตุ๊กข์ อย่างหมู่นี้ต่างๆ ก็จะทำหื้อจิตใจ๋เฮามืดมน ถ้าเฮาได้ไปชำระสะสาง ปฏิบัติทำบุญสุนตาน มีตานะบารมี ศีลบารมี เนกขัมมะบารมี สร้างไปเต๊อะต๋ามกาลเวลาตี้เฮาจะมีเน่อ ก็จะได้นำปาหื้อเฮาประสบแต่ความสุขก๋ายสุขใจ๋ วันนี้ก็ฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมูหิน ตี้ได้นำมาเตสน์เตสนาวันก่อน ผ่านไปละหนึ่งต๋อน พอดีตะวานี้มีก๋านลิงก์สัญญาณไปหลายสถานี เฉพาะวันปุ๊ดกับวันเสาร์ ตุ๊ลุงก็ต้องเปลี่ยนเรื่องหื้อกับญาติโยมตี้ฟัง ส่วนตี้ติดต๋ามฮับฟังตางวัดฝายหิน ตางวัดหนองก๋าย ตาง CM77 ตางเจียงฮายเฮานี้ก็ฟังกั๋นตั้งแต่จั๋นทร์ อังคาร ปุ๊ดก็ฟังอยู่ แต่ว่ามันเปลี่ยนเรื่องไปบ่ได้ วันนี้ก็มาฟังกั๋นต่อว่าหมูหินจักเป๋นจาใด เริ่มต้นอารัมภบทในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้องค์พระผู้มีพระภาคเจ้า ได้นำเอาจาตกะเรื่องราวในอดีตกาล มาเตสน์เตสนาหื้อ ต๋ามกำอาราธนาของภิกขุสังฆเจ้าตังหลาย อุบาสกอุบาสิกาตี้มาสดับฮับฟังตี้โรงธรรมสภา พระองค์ได้ยกเอาเรื่องราวขึ้นมากล่าวว่าในอดีตกาล ก็มีพญาเจ้าเมืองต๋นนึ่ง จื้อว่าพญาพรหมทัต พญาพรหมทัตนี้เป๋นป้อพญาตี้ปกครองบ้านเมืองปาราณสี มีความสุขขีสุขาสบาย บ้านเมืองอยู่สุขเสถียร ฝนฟ้าตกต้องต๋ามฤดูกาล ปิจะข้าวกล้าก็อุดมสมบูรณ์ ป๊าวต๋าลกล้วยอ้อยหยังก็มี ตลอดจ๋นก๋านเป๋นอยู่ก็เจริญก้านกุ่งรุ่งเรือง พระองค์ปกครองด้วยทศพิธราชธรรม ก็ทำหื้อบ้านเมืองสงบสุขร่มเย็น บ่เต้าแต่นั้น พญาเจ้าเมืองพรหมทัตราชา ก็มีมเหสีอยู่สองคน คือมเหสีหลวง มเหสีน้อย มเหสีหลวงจื้อว่าจันตะเตวี จันตะเตวีนี้ ตางป้อพญาเปิ้นก็หื้ออำมาตย์คอยดูแลเอาใจ๋ใส่อยู่สองคน ก็คือสุปิยะและสุจิตตะ ได้ดูแลเป๋นองครักษ์ไอ้เต๊อะ ถ้าเป๋นภาษาปัจจุบันนี้ ก็คือผู้ดูแลจันตะเตวี แล้วก็มเหสีน้อย หรือว่าเมียน้อย ก็มีจื้อว่ากาไว กาไวนี้เปิ้นก็หื้ออำมาตย์เฝ้าเหมือนกั๋น อำมาตย์ตี้เฝ้ากาไวก็คือสุทธะอำมาตย์ แล้วก็สุนันทะอำมาตย์ สองคนดูแลผ่อก่อย ตึงสองก็อยู่ปกครองบ้านปกครองเมืองมาโดยตลอด แต่ว่าหาลูก หรือว่าผู้สืบราชบัลลังก์ สืบสันตติวงศ์บ่ได้ โอ้ ก็เริ่มมีความพะวง มีความสะหลั่งสังก๋า โดยเฉพาะป้อพญาพรหมทัตก็มากึ๊ดว่า โอ้ เยียะจาใด เฮานี่แก่ต๋นแก่ตั๋วไปตึงวันตึงวัน หูต๋าก็ฝ้าฟาง หัวก็หงอก เขี้ยวก็เริ่มคอนละ บ่มีลูกบ่มีเต้าไว้สืบแตนแต้นสมบัติขัตติยราชสักคน กึ๊ดได้ขณะนั้น ป้อพญาพรหมทัตก็ฮ้องเอาจันตะเตวีกับสลีกาไว ก็คือตึงสองภรรยา เข้ามาอู้มาจ๋ากั๋นว่า เออ ดูราน้องตังสองเหย ตั้งแต่เฮาอยู่ตี้นี่ อยู่ปกครองบ้านเมืองมาเนี่ย ก็เมินนักแก เสี้ยงกาลเวลาไปก็นัก อายุกูปี้ก็ 40-50 เข้ามาละ แต่ว่าเฮาหาลูกหาเต้า บ่มีลูกบ่มีเต้า เปื้อตี้จะเอาไว้สืบบ้านแตนเมืองเนี่ย ปี้ก็มาหนักอกหนักใจ๋แต๊เนอ เฮาจะเยียะจาใด ก็เลยฮ้องเอาตึงสองเนี่ยมาอู้มาจ๋ากั๋น แล้วก็กำชับว่า เออ ต๋อนนี้ไปหื้อสองเจ้าตกแต่งขันข้าวตอกดอกไม้เตียนคำเน่อ แล้วก็หื้อตั้งจิตตั้งใจ๋สมาทานฮักษาศีลแปดนะ จากปกติศีลห้าก็เพิ่มขึ้นไปเอาศีลแปด ฮักษาหื้อดี แล้วก็จวนกั๋นเน่อ ตึงสนมกำนันต่างๆ ปากั๋นประพฤติวัตรปฏิบัติธรรมเอาเต๊อะ ประเต้าแต่นั้นก็หื้อสัจจะอธิษฐาน วานอินทร์วานพรหม อินตาธิราชเจ้า ขอเอาบุตราก็ดี บุตรีก็ได้ เปื้อตี้จะเอาไว้สืบบ้านแตนเมือง แตนแต้นราชบัลลังก์เฮา แม่นนางใดผาถนาจะใด แล้วก็ถ้าใผได้ลูกป้อจาย กูปี้ก็จะอนุญาตวางปั๋นหื้อปกครองบ้านปกครองเมือง หื้อได้นั่งแต้นนั่งอาสน์เสวยเมือง นางตังสอง คือจันตะเตวีกับกาไว ก็ฮับเอากำสั่งแล้วก็มาประพฤติปฏิบัติต๋าม ดาขันข้าวตอกดอกไม้ ไหว้พระนบธรรม ประพฤติวัตรปฏิบัติ จ๋ำศีลกิ๋นธรรมตลอด ก็ไหว้อินทร์ไหว้พรหม วานอินทร์วานพรหม ขอหื้อลูกเต้ามาจุติกำ ในขณะนั้น องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ได้ส่องฮู้เล็งหันยังกำปรารถนาของตึงสอง ก็เข้าไปหาเตวบุตรต๋นนึ่ง ซึ่งเตวบุตรนี้ก็จะมีอายุตี้จะต้องเสี้ยงจากบนสรวงสวรรค์จั๊นฟ้า แล้วก็จะต้องมาจุติในมนุษยโลกเมืองคน องค์อมรินทร์พระอินทร์เจ้าฟ้าก็กราบทูลเจิญหรือว่าอาราธนาหื้อเตวบุตรลงมาจุติเกิดในต๊องของจันตะเตวีตี้เมืองปาราณสี เปื้อตี้จะได้เป๋นเจ้าจ๊างแตนเมือง แล้วก็ไปหาเตวดาแหมต๋นนึ่ง อันนี้ก็จะหมดบุญบนสรวงสวรรค์จั๊นฟ้าเหมือนกั๋น หื้อได้เคลื่อนคล้ายย้ายลงมาจุติในต๊องของนางกาไว ก็หมายถึงว่าเตวบุตรป้อจายไปเกิดในต๊องของจันตะเตวี เตวดาอันเป๋นแม่ญิงก็มาเกิดในต๊องของกาไว ในเมืองปาราณสี เปื้อตี้จะเป๋นลูกเจ้าจ๊างแตนเมือง กันว่าป้อพญาอินตาได้ทูลเจิญหื้อเตวบุตรเตวดาได้เสด็จลงมาแล้ว ก็ได้ไปสู่ปราสาทของตั๋วเก่า ตั้งแรกแต่นั้นมา ตั้งแต่เตวบุตรเตวดาตึงสอง ได้มาปฏิสนธิจุติในต๊องของจันตะเตวี แล้วก็กาไว นับจากนั้นไปได้ 7 วัน จันตะเตวีก็มาเกิดนิมิต หรือว่าความฝัน นอนเมื่อคืนมาฝันหัน นางก็ฝันหันว่า โอ้ มีแก้วมณีดวงนึ่ง แก่นนึ่ง ใสสว่างลุกจากปุ้นเมืองฟ้า เมืองสรวงสวรรค์ปุ้น ตกลงมาใส่อกของนาง นางก็ฟั่งก๋ำเอายังแก้วมณีนั้น บ่ได้แตก บ่ได้บ้าง แล้วก็สะดุ้งตื่น โอ้ รุ่งเจ๊าแจ้งมาก็เอาเรื่องนี้ไปไหว้สา ไปบอกป้อพญาพรหมทัต ป้อพญาพรหมทัตได้ยินยังกำตี้จันตะเตวีมาบอก ก็ฮู้ว่า เออ นางเหย นี่จะได้ลูกได้เต้าแล้วเน่อ ต๋ามกำผาถนาของเฮาละ แล้วก็บอกหื้อนางปิ๊กไป ส่วนก๋าไวก็เหมือนเดียวกั๋น ก๋าไวก็มาฝันหันว่าได้ก้อนเงินตกจากฟ้า แล้วก็ตกลงมาใส่ร่างก๋ายของนาง นางก็ก๋ำเอาไว้ ยินดีตี้ขาเอาผ้าขาวมาห่อ ก็เกิดรัศมีผ่องใสงาม นางก็สะดุ้งตกใจ๋ตื่น แล้วก็ขวายมาปบก็เข้าไปนำเอาเรื่องนี้ไปบอกกล่าวหื้อกับป้อพญาพรหมทัต ป้อพญาก็ได้บอกกำฝัน เล่ากำฝันหื้อ แก้กำฝันหื้อนาง ว่า เออ นางจะได้ลูกแม่ญิงเน่อ ต๋ามกำผาถนาละ จะได้เป๋นเจ้าจ๊างเสวยเมืองละ ทว่าเตสน์เตสนามาเถิงตี้นี่ เวลาหมด หมดเวลา วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของหมูหินจักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้ 1 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา หมูหินลำดับมาแถมแล้วเล่า ผูกถ้วนตี้ 1 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา โส เตวะปุตโต อันว่าเตวบุตรต๋นวิเศษ กั๋นเสียงเขตเมืองคน ก็เอาต๋นลงมาเกิดในต๊องนางผู้ผาเสริฐจันตะเตวี ส่วนเตวธิดาต๋นองอาจ กั๋นเสียงจาดจากเมืองบน ก็เอาต๋นลงมาสู่เกิดในต๊องนางกาไวก็มีแล ตังแรกแต่นั้นไปไปนา สองหน่อลาเตวี ก็เอากั๋นฮักษาอินทรีย์บ่ประมาท ถ้วนขนาดได้ 10 เดือน กาละควรรอดแล้ว นางหน่อแก้วจันตะเตวี ก็ผาสูติได้ลูกจายดีผาเสริฐ ป้อแม่เกิดเจยบาน จึงจักขานนามลูกเต้า ใส่จื้อว่าเจ้าขัตติยวงศา ปันดั่งนางกาไว แม่น้อยก็ผาสูติได้ลูกน้อยญิงลาม มีรูปงามสะอาด ได้ใส่จื้อว่านางน้อยนาฏประภาวดีก็มีแลนา อันว่าขัตติยวงศาจ๋ำเริญใบหญ้าขึ้นใหญ่ อายุได้ปี๋ป๋าย ย่างคุยคายล่าแอ่ว ในผาสาทแก้วคำแดง ป้อแม่แป๋งข้าคอย อุ้มลูกหอบลูกน้อยตังวัน ปันดั่งนางประภาวดีงามแง่ ป้อแม่ก็ฮักเปียงกั๋นอยู่ทุกวัน บ่พรากบ่หื้อจากไกลต๋าแลนา ตาโต ปะรัง แรกแต่นั้นไปไปนา อันว่านางบาปกล้ากาไว ก็มาคะนิงใจ๋ถ้วนที ว่าลูกกูนี้เป๋นคนญิง ส่องต๋านิลจะจร เนื้อเกลี้ยงอ่อนงามต๋า จาติว่าพ่อแม่ญิงนี้นา บ่ห่อนว่าจักได้เสวยเมือง บ่เหมือนนางบุญเรืองเมียเก๊า มีลูกเต้าเป๋นจาย กูจักกระตำอุบายดังฤๅเล่า เปื้อหื้อสองแม่ลูกเต้าได้ออกจากเวียงใจ๋ กั๋นคะนิงในดังนี้แล้ว ก็เรียกเอาอำมาตย์แก้วคนแหน คือสุทธาอาแควนใจ๋กล้า สุนันทะหยาบจ๊าปาลา ว่าดูราเสนาเหย ผู้ฉลาด กูนี้มากึ๊ดขวาดก๋านเมือง มายินเคืองแต่เล่า มีลูกเต้า ก็ซ้ำว่าเป๋นคนญิง ขี้แยจักจิง เอาเมืองผาบดาวเตี้ยง บ่แป๊ลูกแม่เต้าจันทะเตวี สันใดจักดี สูจุ่งไขสู่หื้อกูได้ฮู้บัดเดี๋ยวนี้แด่เต๊อะ ตี้นั้นเสนาผู้ใจ๋บาปก็มาขาบไหว้แม่กาไว้ ว่าข้าแด่แม่เตวีจอมใจ๋ เป๋นเจ้าดังข้ากึ๊ดดูเล่ายังมี กั๋นมักใคร่หื้อเขาหนีจากห้องประเทศต้องปาลา ผู้ข้าตังสอง จักติป่องไปไหว้ยังพระบาทไท้ราจา ว่านางจันทะเตวีแต่ก่อนบ่ห่อนมีลูก บัดนี้ร่างดีถูกขับหนี เหตุจันทะเตวีมีจู้ ผู้ข้าหากฮู้กับต๋ากับผญา กั๋นผญาได้ยินดังนี้แล้ว เต๊าต๋นแก้วเตี้ยงขับมันนี้ นางก็จักได้เป๋นเตวีนั่งห้องคอ อย่าละข้าปี้น้องมองได้ จุ่งขงขวายหื้อได้อยู่ตี้ไกล เป๋นขุนเมืองแด่เต๊อะ เมื่อนั้นนางกาไว้ใจ๋บาปก็ตบมือดะปากว่ากำนี้หากดีหลาย และว่าอั้นกั๋นสองเสนากล่าวแล้วก็เอากั๋นกราดแกล้วลงมาเข้าไปหายังพญา ต๋นใหญ่คุกเข่าไหว้วันตาว่า ข้าแด่มหาราชเจ้าต๋นนั่งเกล้าผาบปาลา ผู้ข้ามหาสาขาบไหว้ ขอพระบาทไท้จุ่งคุณนา บัดนี้นางพญาแห่งเจ้า คือนางหนอดเนาจันทะเตวี ใจ๋บ่ดีมักบาป เอาสุปิยะอำมาตย์นอนจอม แต่เดิมอ่อนหาลูกบ่ได้ บัดนี้ใส่ลูกป้อยเกิดมีมา เหตุนางพญาเป๋นเจ้าใจ๋หม่นเศร้าสามาน บ่เมินนานก็จักมีลูกแถมเล่า บ่ใจ้ลูกพญาเจ้าสักกำ หากเป๋นลูกอ้ายอธรรม ใจ๋บาปคือสุปิยะอำมาตย์คนหาญ บ่ควรพระผู้บานเป๋นเจ้า หื้อนางหนอดเนาอยู่เฟือแฝง บ่ควรแป๋งหุมไฟ เยียวภัยยะใหญ่จักมีแลนา เมื่อนั้นพญาต๋นยศใหญ่ใจ๋มาดไม่อธรรม ได้ยินกำเสนากล่าวฮ้อนพระเผ่าโกธา บ่พิจารณาถี่ถ้อย ป้อยถือกำเบา เอากำง่ายเจื้อกำอ้ายสองคน รีบลงหอคำแล่นกว่า ขึ้นสู่หอนางนรเตวี ว่าอีกาละกินนี้ใจ๋บาป มึงเล่นจู้จากต๋นกู อีศัตรูใจ๋เศร้า แล้วจักเกลาผมนางตื้น ลากหื้อเต้าตากหงาย เอาเสวายตี๋ฟาดตั๋วนางน้อยนาฏเตวี ติดหลายตี๋เลือดย้อย นางก็ก้อยยกมือไหว้สา ว่าข้าแด่สามีกาเป๋นเจ้า ข้าน้องเนาบ่ได้กระตำผิด ก๋านมิจฉาจารตางบาป ขออย่าขนาบุบตี๋ ขอไว้จีวีแห่งข้ากับลูกหน่อนาจายเดียว นางเกียวเกียวร้องไห้จะใจ๋ร่ำวอนคราง ตี้นั้นฝูงนางก่อมใจ๋ก็ไหลหลั่งกั๋นมา ไหว้ยังพญาเป๋นเจ้า ว่าข้าแด่พระนั่งเกล้าผาบปาลา อันว่าแม่เตวีนี้นา หาความผิดบ่ได้ ข้าก่อมใจ๋ 16,000 บ่มีใผหันสักผู้ พวกดาบอยู่เฝ้าหอ ก็บ่มีใผหันสักเผ่า ขอพระเป๋นเจ้าจุ่งลดโต้ษแม่เตวี จุ่งผานี้ลูกเต้าผงหนุ่มเนาเป๋นจุม ยังกิ๋นนมบ่พราก เจ้าน้อยหากดีแป๋ง ตังว่าวันแลงค่ำเจ้า ติดวันแม่เจ้าจุวันวัน ขอพระนักทัณฑ์ผายโผด จุ่งงดโต้ษแก่เตวีแด่เต๊อะ กั๋นพญาได้ยินแล้ว จึงจักวางนางหน่อแก้วเตวี แล้วรีบหนีไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา อันว่านางเตวีหน่อไท้ เจ็บบาดไหม้นอนคลาง นางกัญญาแล่นควักไขว่หายาใส่เตวี จ๋ากำดีอ้อยอิง หลายวันจึงแควนมา ตะโตปะรัง ถัดแต่นั้นไปปายหน้า เมื่อเจ้าหน่อลาขัตติยวงศา อายุได้ 2 ปี๋ป๋ายขวบเข้า นางหน่อเนาจันตะเตวี ต๋นบุญมีอันมากก็ฝันหลากอัศจรรย์ คือว่าฝันจ๊างเผือกแก้วงาขาว ลุกแต่กลางหาวอากาศลงมา สู่ผาสาทหอคำ นางก็กำเอางวงจ๊างแก้ว กำได้แล้วลวดสะดุ้งตื่นกำเดียว นางต๋าเขียวเจ้าแม่ก็กึ๊ดแผ่ในใจ๋ ว่าจักได้ลูกจายผู้องอาจ อันอินตาธิราชหากยอปันจะแล ว่าอั้นแล้วนางหน่อแก้วเตวี ก็ฮักษาต๋นดีบ่ขาด บ่ประมาทสันดาน จ๋นต่อเจ้าต๋นครรภ์อยู่ต๊องบ่หนักหน่องกายา ผิวพรรณงามมาเหลือเก่า บ่หม่นเศร้าเสียสะหลี ก็มิหันแลนา ก่อนได้ 10 เดือนบัวละมวล กวนกลาดก็ผาสุดได้ น้องนาฏงามดี ฝูงญาติมาถ้วนหน้า ฮับเอาโดยพาโกเจ้ากั๋น อายุเจ้าได้เต๋มเดือน เขาจึงใส่จื้อเจ้าว่าเจ้าบรมจารี มีลักษณะดี มีลักษณะดีงามเลิศล้วน งามถูกถ้วนเจิงใจ๋ มีลายลักษณ์อันประเสริฐ เกิดตี้ฝ่าตี๋นและมือตังกู้ ลายจักอยู่เสมอกั๋น คนได้หันก็ว่าเจ้าต๋นมีบุญใหญ่ จักได้ผาบจุมปู จักได้เป๋นสัพพัญญูต๋นนึ่งไปนา เขาก็ว่าดังนี้จุคนคน ส่วนพญาต๋นเป๋นป้อ ก็ไปผ่อจุวันวัน ก็มิหันแลนา เมื่อนั้นนางกาไหว้แม่น้อย ได้ยินต้านกล่าวถ้อยลือกั๋นว่า นางจันตะเตวีหน่อเนา ได้ลูกเต้าแถมคน มีเนื้อต๋นงามอาจ ลายลักษณ์จักหากหันมี จักได้เป๋นพระมุนี ต๋นนึ่งไปนา ผาบปืนฟ้าโลกา มันตัณหาใจ๋บาป มักขนาบหน่อสัพพัญญู ก็สามารถกึ๊ดดูแถมเล่าว่า ลูกกูเป๋นญิงเป่าเสียดาย นางเตวีมีลูกจายแถมเล่า ควรกูเรียกอำมาตย์เข้ามาหา จ้วยกั๋นพิจารณา แต่งซอยหื้อนะแม่และ บ่หื้อแม่และลูกน้อย หนีจากเมือง เปื้อหื้อแม่และลูกน้อยหนีเสียจากเมือง มันยินเคืองแสบไหม้ กั๋วลูกมันบ่ได้เป๋นดี จึงหื้อต๋าสี่คนฉลาดไปบอกแก่อำมาตย์ต่างต๋า ส่วนอำมาตย์ปลาบาบอย ฟังกำนางข้าใจ๊ก็รีบมาปัน แล้วเอากั๋นเข้าไปหายังนางกาไหว้ก็มีหั้นแลนา เมื่อนั้นนางกาไหว้ใจ๋บาปก็โอกาสเจียรจา ว่าบัดนี้นานางเตวีแม่เก๊าได้ลูกเต้าเป๋นคนจายตี๋นมือมีลายจักพดออก ต้านบอกว่าใผ บอกว่าจักได้ผาบจุมปู กำเถิงหูเล่าต้านกู หากแยนกั๋วมันจักเยียะสันใดแถมเล่า เปื้อหื้อเขาแม่ลูกเต้าได้หนีจากเมืองไปนี้จา ตี้นั้นอำมาตย์ผู้ใบ้ก็ขับใบ้เจียรจาว่า ข้าจักไปไหว้สาพระต๋นเป๋นใหญ่ หาโต้ษใส่นางจันตะเตวีจะแลนา ว่าอั้นแล้วก็กราดแก้วลงไปสู่หอใจ๋ผาสาท นบไหว้วาดวันตาว่า ข้าแด่มหาราชเป๋นเจ้า ต๋นนั่งเกล้าประจาสอง ผู้ข้าอำมาตย์ได้ไปแอ่วผาสาทนางจันตะเตวี ฝูงนางต๋าสีอยู่นอกผาสาท เล่นละลาดเนืองนั้น ข้าก็หันจันตะเตวีกับสุปิยะอำมาตย์อยู่ในห้องผาสาทจอมกั๋น มือกำผานบีบเน้น เยาะหยอกเล่นอู้อี้ หากตึงมีดังข้ากล่าว ขอต้านเต้าจุ่งพิจารณา แด่เต๊อะ เมื่อนั้นพญาต๋นเป๋นใหญ่ผาบไตรฟ้าอาณา มีโกธาเดือดไหม้ บ่ตันได้พิจารณา ได้ยินอำมาตย์ปลามากล่าว ก็ฟั่งฟ้าวลงหอใจ๋ รีบเร็วไปรอดหอนางยอดเตวี จ๋ากำบ่ดีถ้อยจ๊า แล้วกำขอนางนรเตวีว่า ดูราอีกาลีกินนี ใจ๋บาปมึงเล่นจู้กับอำมาตย์คนใน กูฮู้ใจ๋มึงแล้วเล่า บัดนี้มีลูกเต้ามาแถม มึงนอนแอมสุปิยะอำมาตย์ อี่จาดฆ่าใจ๋หมา กูจักหื้อมึงมรณา เมียนจาดแล้วก็ถอดดาบดาฟัน ส่วนนางจันตะเตวีหน่อไท้ ก็มาฮ้องไห้วอนขอก็มีหั้นแล ตี้นั้นหมู่นางกัญญาสะดุ้งก็ฟุ้งตื่นกั๋นมา เอากั๋นไหว้สายังพญาต๋นเป๋นเจ้าว่า แม่หน่อเนาเตวี บ่ใจ้ว่ามีใจ๋มักบาป บ่ได้เล่นจู้จากราชา บ่มายากับสุปิยะอำมาตย์ ขอจุ่งอนุญาตคุณนา ขอจุ่งผ่อต๋าแลนาแห่งลูกหน่อลาสองใจ๋ กั๋นนางต๋ายจักฮ้องไห้เตี้ยง บ่ได้ดูดกิ๋นนมจักผารม หาแม่ฮ้องอะแอติงต๋ายจะแลนา เมื่อนั้นพญาต๋นใจ๋บาปก็ปงยังดาบเถียนกล้า แล้วต๋นเจ้าฟ้าก็กล่าวจ๋าไขว่า กูจักเอาสูไปไหลน้ำกว้าง บ่หื้อย่างเตียวดิน หื้อเงือกกิ๋นและป่าดอย ตังลูกน้อยสองคนจะแลนา ว่าอั้นแล้วก็สั่งพวกแกล้วขนหาญ ร้อยคนคานดันกว่า ไปฟันไม้ผ่าแป๋งแปก็มีหั้นแล ตี้นั้นคนตังหลาย ก็ผันผายเข้าป่าใหญ่ตัดไม้ได้แบกเอามา เหตุคุณแน่นางหน่อเนากับลูกเต้าสองคนนา เขาสะสนเป๋นหมู่แล้วฟู่อู้จ๋ากั๋นว่า จุ่งแป๋งหื้อใหญ่ๆ มัดไม้หื้อไว้มั่นๆ บ่หื้อสามหน่อจันได้เถิงต๋าย หลอนมีคนมาผายโผดประโยชน์โดยตางบุญ หวังเอากุณไปนา สามหน่อลาเตี้ยงบ่มรณา เขาก็เอากั๋นมาแป๋งแปกว้างใหญ่ ไม้ซางแก่งามแดง แป๋งหื้อดีสองหลัน น้ำปุปั่นบ่หื้อหัก ต๋ามหลักต่อบ่หื้อแตก แล้วเอาแฝกคามุง หลังคาสูงดูอาจ บ่หื้อแดดฟาดสามคน แล้วเอากั๋นโหนขึ้นไหว้ ไหว้หน้าสู่หอใจ๋ ปากั๋นไปไหว้ขาบยังพญาบาปปาลา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเงาปุรี บัดนี้แปหลวงดีกว้างใหญ่ อันจักใส่แม่เตวีกับสองสะหลีลูกหล้า ผู้ข้าหากแต่งแล้วจุประก๋าน ก็มีแลว่าอั้น เมื่อนั้นพญา ได้ยินกำคนหันจึงจักขันตอบถอยว่า วันพูกก้อยเอาไป เอาสามคนไหลน้ำกว่าจะแลนา ว่าอั้นก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องหมูหินผูกตนก็บังคมสมเร็จเสด็จ ก็จบไปในเรื่องของหมูหิน อันเป๋นผูกต้วนตี้นึ่ง ต๋อนตี้สอง จบปริปุณณังไป เรื่องราวเข้าสู่ความเข้มข้น สู่โหมดความเข้มข้น แห่งก๋านอิจฉาริษยาเนี่ย เมียน้อย เมียหลวง มันมีมาแต่ไท้แต่เดิมน่ะ มันตึงบ่ถูกกั๋น เมียน้อยก็ใค่ได้ทรัพย์สิ่งสลิ่งคารสมบัติพัสถาน กั๋วตกเป๋นของเมียหลวง ส่วนเมียหลวงก็หึงหวงอยู่ อันนี้เป๋นธรรมดา เดี๋ยววันพูกก้อยฟังว่าเรื่องราวจะเป๋นจาใด แล้วตุ๊ลุงก็จะเอาต๋อนนี้มาสรุปหื้อฟังว่าหลังจากตี้จันตะเตวีกับก๋าไวเกิดลูกมา แล้วก็มีอะหยังเกิดขึ้น เดี๋ยวก้อยเอามาสรุปต่อวันพูก แล้วก็จะเตสน์ผูกตี้สองเป๋นลำดับต่อไปเน่อ วันนี้ก็โป่งวางไว้แต่เปียงเต้าอี้ก่อน ติดต๋ามฮับฟังกั๋นไปเน่อ บางต้านก็อาจจะได้ฟังต๋ามวัดต๋ามวา พระเจ้าพระสงฆ์องค์เณรเปิ้นเตสน์ไปละ สองศีล วันนี้ตุ๊ลุงก็เอามาเตสน์ แต่ของตุ๊ลุงจะต้องจบก่อน เพราะตุ๊ลุงเตสน์ตึงวัน วันละชั่วโมง ชั่วโมง เผื่อหมู่นั้นอาจจะได้ฟังผูกนึ่ง ผูกสอง ปู๊น แหม 7 วันได้ฟังแหม แต่ของตุ๊ลุงมีทุกวัน ใผจะใส่กัณฑ์ธรรมก็ใส่เน่อ ไปวัดนี่วันเสาร์ แต่ของตุ๊ลุงนี่ต๋ามใจ๋ ใส่ก็ตางใดก็สุดแล้วแต่ อู้เล่นบ่ได้ บ่ใส่ก็ต๋ามใจ๋ เพราะเตสน์มาตลอด 10 กว่าปี๋ละ ใผใค่ใส่ก็ใส่ ใผใค่ปู๋จากัณฑ์ธรรมก็ปู๋จา ไม่มีก็ไม่เป็นไร อันนี้อู้แต๊พ่องเล่นพ่องแหมเจ้าเน่อ ก่อนตี้เฮาจะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า วันนี้ก็ขออนุโมทนาขอบคุณเน่อ กับญาติธรรมญาติโยม ตี้ได้อู้ได้จ๋ากั๋นมา ตางโทรศัพท์ก็ดี มาเยี่ยมมาเยือนมาแอ่วหากั๋นตี้วัดก็ดี และตี้สำคัญตางสถานีวิทยุคลื่นพระพุทธศาสนาแห่งชาติและสังคม ตลอดจ๋นคลื่นสีขาว ขอขอบคุณญาติธรรมผู้ฟังทุกท่านเน่อ ตี้ได้ร่วมกั๋นสละจตุปัจจัย สละเวล่ำเวลาร่วมกั๋นไปถวายเสาอากาศวิทยุ ตลอดจ๋นร่วมกั๋นถวายตานเตียน แล้วก็บำรุงก้าน้ำไฟของสถานีวิทยุวัดฝายหิน ตี้ผ่านมาก็ได้รับความร่วมไม้ร่วมมือจากญาติธรรมญาติโยมได้เป๋นอย่างดี ก๋านนี้ตางต้านผู้อำนวยก๋านสถานี คือต้านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยก๋านสถานีแม่ข่ายหลักคลื่น 104 ของวัดฝายหิน แล้วก็ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ต้าน ผอ. พระครูอภิวัฒนวิกรม ก็ขออนุโมทนาขอบคุณเน่อ กับญาติโยมทุกท่าน ตุ๊ลุงก็เช่นเดียวกั๋น ขอบคุณญาติธรรมในรายก๋านมรดกธรรมกำเมือง ตี้ได้ร่วมกั๋นบริจาคผ่านมาตางตุ๊ลุง แล้วก็ได้รวบรวมไปถวายเป๋นตาน หื้อเป๋นตี้เรียบร้อย งานต่อไปตี้จะมีขึ้น อันนี้ในส่วนของตางตุ๊ลุงเน่อ ก็คืองานทำบุญอายุวัฒนมงคลครบรอบวันเกิด 57 ปี๋ เนี่ย ญาติโยมถามตุ๊ลุง ตุ๊ลุงเฒ่านะแก ฟังเสียงถ้าจะ 70 80 ปะเนาะ ยังไม่ถึงนะ ก่ำลังจะเต็ม 57 ปี๋ ในวันตี้ 21 นี่ วันครบรอบอายุเต็มตี้ ก๋านนี้ญาติโยมตังหลายเน่อ เฮาได้ปฏิบัติมา 10 ปี๋เข้ามานี่ เอาเป๋นวันรวมญาติธรรม แฟนรายก๋าน เอฟซี ตุ๊ลุงทุกตี้ทุกท่าน ก็จะได้มาประสุมจุมนุม มาอู้มาจ๋า มากิ๋นข้าวน้ำจ้ำข้าวตอนฮ่วมกั๋น มาร่วมพิธีสืบโหราชะตาต่ออายุ 10 ปี๋นี่บางต้านได้มากู้ปี๋ กู้ปี๋ กู้ปี๋ อย่างตี้ตุ๊ลุงได้บอกนั่นน่ะ มาปี๋แล้วก็ผาถนาหื้อปี๋นี้ได้มา มาเถิงปี๋นี้ก็อธิษฐานจิตหื้อได้มาปี๋หน้า เปิ้นเถิงว่าสืบอายุ สืบจะต๋าเนี่ย อธิษฐานกั๋นไป ก็ขอน้อมเอิ้นเจิญจวนเน่อ ในวันเสาร์ตี้ 22 จะไปแปลกใจ๋นะว่าตุ๊ลุงเกิด 21 ยังเอา 22 เพราะ 22 เป๋นวันเสาร์ แล้วเฮาจะได้ร่วมกั๋น หล่อทองคำ หล่อพระเจ้าสิงห์คำ พระเจ้าทองคำ ตี้ได้รณรงค์ร่วมแรงร่วมใจ๋กั๋นมา ตั้งแต่ปี๋ 2562 มา เพราะฉะนั้นก็เป๋นโอกาสอันดีงามเน่อ เจิญทุกท่านได้มาร่วมกั๋น แล้วก็ปกติกู้ปี๋เฮาก็มีก๋านทำบุญตอดผ้าป่า ก๋องเงิน ก๋องทอง ก๋องเพชร และทั่วไป เปื้อนำปัจจัยสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ในก๋านพัฒนาเผยแผ่ของวัดต่อไป ก็ขอน้อมเอิ้นเจิญจวนเน่อ ผ้าป่าก๋องเงิน 2,563 ก๋อง ก๋องละ 999 บาท ท่านผู้ใดร่วมเป๋นเจ้าภาพก็จะได้มีวัตถุมงคลมอบหื้อ หรือจะนับรับเป๋นเจ้าภาพก๋องทอง ก็ 108 ก๋อง ก๋องละ 10,000 บาท ผ้าป่าก๋องเพชร เก้าก๋อง ก๋องละ 100,000 บาท ใครจะร่วมเป๋นเจ้าภาพ สังฆตานถวายพระเจ้าพระสงฆ์ ก็ชุดละ 2,500 บาท หรือร่วมต๋ามจิตเจตนาศรัทธาดังตี้ได้ปฏิบัติมา 10 ปี๋เข้ามาละ ขอน้อมเอิ้นเจิญจวนเน่อ เอาละ ท่านผู้ใดจะอู้จะเอ่ยจะจ๋าตวย ก็ขออนุโมทนาเข้ามาได้เน่อ 081 783 6540 081 783 6540 ขออนุโมทนาบุญขอบคุณกับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ศรัทธาวัดวังสิงห์คำเฮานี้ได้ปวารณาร่วมเป๋นเจ้าภาพผ้าป่าก๋องเพชร หนึ่งก๋อง 100,000 บาท อันนี้เปื้อเป๋นเก๊าเป๋นกัณฑ์ในก๋านปิดทองปิดคำพระเจ้าพระประธานในวิหาร และเป๋นเจ้าภาพผ้าป่าก๋องทองแถมห้าก๋อง 50,000 บาท แล้วก็เป๋นเจ้าภาพสังฆตานแถมสองชุด รวมเป๋นเงินทั้งหมด 155,000 บาท อนุโมทนาขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง พร้อมครอบครัว ร่วมเป๋นเจ้าภาพผ้าป่าก๋องทองสองก๋อง 20,000 บาท ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ก็ร่วมเป๋นเจ้าภาพผ้าป่าก๋องทองหนึ่งก๋อง 10,000 บาท สังฆตานแถมหนึ่งชุด 2,000 บาท ขอบคุณแม่บัวคำ กำปูคา บ้านโพธิ์ทองเจริญ ร่วมโมทนาบุญวันเกิด 500 บาท ขอบคุณโยมแม่ประไพศรี เสาคำ บ้านวิเวกวนาราม ร่วมมุทิตาวันเกิด 500 บาท อนุโมทนาบุญขอบคุณเน่อ อันนี้เป๋นปฐมฤกษ์เริ่มของงานตี้ญาติโยมได้แจ้งความจำนงเข้ามา ก็ขอขอบคุณตวย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเป๋นขวัญเป๋นก๋ำลังใจ๋ยามเจ๊าเข้ามาเน่อ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด สัญญาณเป๋นจาใด เวลาเหลือแถม 2 นาทีสุดท้าย ศรัทธาตุ๊ลุงก็เริ่มหายไป หายไป จากเจ็ดสาย แปดสาย ต๋อนนี้ก็หายไป หายไป เกือบจะบ่เหลือสักสาย เจริญปอน แม่หม่อนบัวเงิน เจ้า ว่า ฟังตุ๊ลุงอยู่ เออ เป๋นใดพ่อง สบายดี สบายดีอยู่ เจ้า งานน่ะจะเอาขึ้นอยู่นำเน่อ ฮะ นำจะจ้องไว้เอาอยู่ อะหยังอะ น้ำอะ น้ำ ตี้เจียงใหม่อะ เอาอยู่ น้ำ น้ำอะหยัง น้ำ น้ำกา เจ้า น้ำอะหยัง น้ำกิ๋นนะเจ้า อ๋อ จะเอาน้ำมาฮอมอีกอะ เจ้า กี่ร้อย เอาอยู่ เอาอยู่นี่คือ เอาจะใด เจ้า ฮับน้ำอี้เนาะ เจ้า อ๋อ ฮับน้ำ อ๋อ เออ เออ อนุโมทนาบุญเน่อ เจ้า สาธุ สาธุเน่อ เจ้า เจ้า สาธุเจ้า ขอบคุณครับ แม่เฒ่าบัวเงิน บุญชัย นี่ก็เกยมากิ๋นมาตานฮ่วมตลอด แม่เฒ่าเปิ้นฮับเป๋นเจ้าภาพ ปวารณาจะเอาน้ำมาตาน ก็เต้าใดบ่ฮู้เน่อ ถ้าจะหลายอยู่ แม่เฒ่าบัวเงิน เจริญปอน เจ้า ฟังอยู่เน่อเจ้า เออ เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ นึกว่าลืมกั๋นแล้ว เจ้า ไปเดี๋ยว ไป เออ ถ้าบ่ได้ไปจะโอนไปเจ้า สาธุ ถ้าบ่ได้มาก็โอนมานักๆ เน่อ เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า ไปละเจ้า เจริญปอน โยมแม่จำนง เจริญปอน แม่ปานี เจ้า ต้านจ๋อสังฆทานหื้อโยมแม่กำเน่อ เพิ่มสั่งแหมชุ้นเนาะ บ่เพิ่ม อ๋อ อันนี้เริ่มใหม่หมดละ โยมแม่นึ่งชุดอะเจ้า เออ อันเก่า ตี้ฮอมไปแล้วนะเจ้า เออ อัน เจ้า อันฮอม ชุดเดียว ฮอมมาแล้ว แล้วมันก็ เจ้า เออ ฮอมว่า เอาของไปตานโควิดอะเจ้า อ๋อ เออ เออ อันนั้นลวดไปตาน อันมอกตานโควิดก็เอา ลวดตานเจ้า เอาตานส่งน้ำพระธาตุไปละ เจ้า เอาตานส่งน้ำพระธาตุไปละ เจ้า เอามาแหมใหม่ อันนั้น เอา อันนั้นตานส่งน้ำพระธาตุไปละ เออ เออ เอามาแหมใหม่ เจ้า แหมแสนเดียวบ่ได้ งั้นเอา เอาต่อชุดนึ่ง เออ ถ้าบ่เอาจะโดนอันไม้แส้หวาย สังฆทานชุดนะเจ้า ได้เลย ไม่มีปัญหา เจ้า เจอกั๋นนะเจ้า สาธุ สาธุ เจริญปอน ขอบคุณเน่อ โยมแม่ปานี พยัคฆไคหพล เพิ่มสังฆทานนึ่งชุด เอาละเนาะ อู้ไปเวลาหมดละฮะ เดี๋ยวจะไปลำเปิ้น ตุ๊ลุงจะพยายามอู้น้อยๆ หื้อธรรมะนักๆ เปิ้นก็บอกยังบ่เอาสัก20 นาที มันจะเมินไป เอาละ เวลาหมด หมดเวลาละ เดี๋ยวก็ปะกั๋นเจ๊าต่อไปเน่อ ใผจะใดๆ ก็ค่อยว่ากั๋นในเจ๊าต่อไป หรือโทรเข้ามาหลังไมค์เน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ